ఈ రోజు సింపుల్ అండ్ డెలిషియస్ చికెన్ శాండ్విచ్ చేసుకుందామా? దానికోసం ఒక బౌల్ లో ఆయిల్ యాడ్ చేసుకొని సాల్ట్, వైట్ పెప్పర్ పౌడర్, చిల్లీ పౌడర్, ఆరిగానో, గార్లిక్ పౌడర్, పాప్రికా పౌడర్ తో పాటు చాప్ చేసుకున్న గార్లిక్ యాడ్ చేసి అందులో చికెన్ బ్రెస్ట్ పీసెస్ యాడ్ చేసి ఒక 30 మినిట్స్ దాకా మ్యారినేట్ చేసుకోండి. తర్వాత ఒక పాన్ లోని బటర్ యాడ్ చేసి ఈ మ్యారినేటెడ్ చికెన్ ని రెండు వైపులు బాగా కుక్ చేసుకోండి. చికెన్ బాగా కుక్ అయిన తర్వాత దాన్ని రఫ్ గా చాప్ చేసి అందులో మయోనీస్ అండ్ పెరి పెరి పౌడర్ యాడ్ చేసి బాగా మిక్స్ చేసేయండి. ఇంకేముంది, బ్రెడ్ తీసుకొని దాని మీద మీకు నచ్చిన ఫ్లేవర్డ్ మయోనీస్ ని స్ప్రెడ్ చేసి ఆనియన్ స్లైసెస్, టొమాటో స్లైసెస్, కావాలంటే కేరా స్లైసెస్ కూడా పెట్టుకోవచ్చు. దాని మీద సాల్ట్ అండ్ పెప్పర్ కొద్దిగా స్ప్రింకిల్ చేసుకొని దాని మీద ఈ చికెన్ మిక్చర్ ని బాగా స్ప్రెడ్ చేసి దాని మీద ఒక చీజ్ స్లైస్, ఇంకో బ్రెడ్ స్లైస్ పెట్టి బటర్ ని నీట్ గా స్ప్రెడ్ చేసి శాండ్విచ్ మేకర్ లో పెట్టడమే. అంతే, మన సూపర్ ఈజీ అండ్ డెలిషియస్ చికెన్ శాండ్విచ్ రెడీ. నాకు పర్సనల్ గా ఈ శాండ్విచ్ అయితే చాలా ఇష్టం. అలా టొమాటో కెచప్ లో డిప్ చేసుకొని తింటే